މި ޕްރޮގްރާމްގަ 18 އަހަރުން ދަށުގެ ކުޑަކުދިންނާ ނުގުޅޭ މަންޒަރާ އަޑު ހުރުން އެކަށީގެންވޭ. މަޖިލިސް ބަހުސް 2014. ހިންނަވަރު ދާއިރާ. މި ދާއިރާގަ ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަކީ، ކެންޑިޑޭޓް ނަމްބަރު 1، ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް، ޅަވިޔަނި ހިންނަވަރު، ބޮޑުފެންޑާގެ، އަދި ކެންޑިޑޭޓް ނަމްބަރު 2، އިބްރާހީމް މުޙައްމަދު ޞާލިޙް، ޅަވިޔަނި ހިންނަވަރު، ނޫރާނީއާގެ. މި ބަހުސް ހުށައަޅާދޭނީ ހީނާ ވަލީދު. އައްސަލާމު ޢަލައިކުމް. މަޖިލިސް ބަހުސް 2014 ޓީވީއެމުން ބަލަވަން ތިއްބެވި އަދި ދިވެހިރާއްޖޭގެ އަޑުން އަޑުއައްސަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ މި ބަހުސް އެމްބީސީން އިންތިޒާމްކޮށްގެން ގެނެސްދިނުމުގެ އެންމެ މުހިއްމު އެއް މަޤްޞަދަކީ، ދާއިރާތަކަށް ކުރިމަތިލައްވާފައިވާ ކެންޑިޑޭޓުން ދާއިރާތަކުގެ ރައްޔިތުންނަށް ތަޢާރަފްކޮށްދީ، ހަމަ އެހެންމެ އެބޭފުޅުން ގެންގުޅުއްވާ ސިޔާސަތު އަދި މަޖިލީހަށް ހޮވިވަޑައިގެންފިނަމަ، އެ ދާއިރާގެ ތަރައްގީއަށް އެބޭފުޅުން ގެންގުޅުއްވާ ތަޞައްވުރު ކެންޑިޑޭޓުންގެ ދާއިރާގެ ބޭފުޅުންނަށް ހާމަކޮށްދިނުން. އަދި މިއަދު އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މިގަޑީގަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ހިންނަވަރު ދާއިރާގެ ބަހުސް. މި ދާއިރާގެ ބަހުސްގަ ބައިވެރިވެވަޑައިގަންނަވާ ދެ ކެންޑިޑޭޓުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. ބަހުސް ފެށުމުގެ ގޮތުން ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ދަންނަވާލާނަން ބަހުސް ހިނގަމުން ދާނެ ގޮތް. އަޅުމެންގެ މި ބަހުސަކީ ދެ ބަޔަކަށް ބަހާލެވިގެން ކުރިއަށްދާ ބަހުސެއް. ކޮންމެ ސެގްމެންޓެއްގަ ވެސް ތިން ސުވާލު ތިބޭފުޅުންނަށް ކުރިމަތި ކުރެވޭނެ. އެ ތިން ސުވާލަށް ޖަވާބު ދެއްވުމަށް ކޮންމެ ސުވާލަކަށް ވެސް 1 މިނެޓްގެ ވަގުތުކޮޅެއް ލިބިވަޑައިގަންނަވާނެ. އަދި ހަމައެހެންމެ ބަހުސް ފެށުމުގެ ގޮތުން އެއްޗެއް ވިދާޅުވުމަށް އަޅުގަނޑު އަރުވާނަން 1 މިނެޓްގެ ފުރުސަތެއް. އަދި ނިންމާލުމުގެ ގޮތުން އެއްޗެއް ވިދާޅުވުމަށްޓަކާ ދޮޅު މިނެޓްގެ ފުރުސަތެއް އަރުވާނަން. ދެން އަޅުމެންގެ ބަހުސް ހިނގަމުންދާ ވަގުތު ތިބޭފުޅުން ޖަވާބު ދެއްވަމުން ދާއިރު، ވަގުތު ހިނގަމުންދާ ގޮތް ކުރިމަތީގަ މިހިރަ މޮނިޓަރުން ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވާން 10 ސިކުންތަށް ވުމުން ރަތް ކުލައިން އެކަން އެނގިގެން ދާނެ. އަދި ހަމައެހެންމެ ވަގުތު ހަމަވުމުން މައިކުން އަޑު ކަނޑާލެވޭނެ. އަޅުމެން ބަހުސްގެ ކުރިން، ބަހުސް ފެށުމުގެ ކުރިން ތިބޭފުޅުންނާއެކީގަ ގުރުއަތުލުމެއް ބާއްވަވާނީ. އެހެންމަ އަޅުމެންގެ ހުރިހާ ރައުންޑެއް ވެސް އަޅުމެން ފަށާނީ އެ ގުރުއަތުގެ ތަރުތީބުން. އެންމެ ފުރަތަމަ ފެށުމުގެ ގޮތުން އެއްޗެއް ވިދާޅުވުމަށް އަޅުގަނޑު ފުރުސަތު އަރުވާނަން. 1 މިނެޓްގެ ފުރުސަތެއް. ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1، ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲ އަށް ޙަމްދުކޮށް، އެކަލާނގެ ރަސޫލާ ޞަލަވާތް ކިޔަވަން. އަޅުގަނޑާއެކު މި އިންތިޚާބުގަ ވާދަކުރައްވާ ކެންޑިޑޭޓް، އާދެ، 20 އަހަރު ދުވަސް ވަންދެން ހިންނަވަރުގެ ގޮނޑީގަ އިންނެވި، އަދި 25 ވަނަ އަހަރަށް މި ގޮނޑީގަ އިންނެވުމަށް މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ހިންނަވަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް އިބްރާހީމް މުޙައްމަދު ޞާލިޙް، ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، ހިންނަވަރުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރު 1، ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް، މަތީ ތަޢުލީމް ޙާޞިލް ކުރީ، އާދެ، ފަސްޓް ޑިގްރީ ހެދީ ފިޖީގެ ދަ ޔުނިވަރސިޓީ އޮފް ސައުތް ޕެސިފިކުން. މާސްޓަރސް ޑިގްރީ ހެދީ ނިއުޒިލޭންޑްގެ ދި އޯކްލޭންޑް ޔުނިވަރސިޓީން. އަޅުގަނޑު ސަރުކާރުގަ މި ޚިދުމަތް ކުރީ 15 ވަރަކަށް އަހަރު ދުވަހު މުދައްރިސެއްގެ ގޮތުގަ، ސްކޫލެއްގެ އިސްވެރިއެއްގެ ގޮތުގަ، މުދައްރިސުން ތަމްރީނު ކުރާ މަރުކަޒުގެ ޑީންއެއްގެ ގޮތުގަ، ސިވިލް ސަރވިސް ޓްރޭނިން އިންސްޓިޓިއުޓްގެ ސީއީއޯއެއްގެ ގޮތުގަ މަސައްކަތްކޮށްފަ ވާނެ. 4 އަހަރު ދުވަހު އިނގިރޭސިވިލާތުގެ ހައި ސްކޫލެއްގަ މަސައްކަތްކޮށް، ތަފާތު އިންޓަރނޭޝަނަލް ކޮންފަރެންސްތަކުގަ ޢިލްމީ ކަރުދާސްތައް އަޅުގަނޑު ހުށަހެޅުން ފަދަ ކަންތައްތައް ކޮށްފަ ވާނެ. އަޅުގަނޑު ދިރިއުޅުމުގަ ޤަބޫލުކުރާ އެންމެ ބޮޑު ފަލްސަފާއަކީ ކެރިގެން ހަމަހަމަކަމާއެކު އެންމެންނަށް ޚިދުމަތް ދިނުމުގަ މަސައްކަތް ކުރުން. އާދެ، ކެންޑިޑޭޓް ނަމްބަރު 1، އަޅުގަނޑު ޢަބްދުﷲ ނާޒިމް އިބްރާހީމަށް ވޯޓު ދެއްވުން. ޝުކުރިއްޔާ. އިބްރާހީމް މުޙައްމަދު ޞާލިޙް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ހިންނަވަރުގެ ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑުގެ ވާދަވެރި ކެންޑިޑޭޓް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް. އަޅުގަނޑުގެ އަމިއްލަ ތަޢާރަފްގަ ހިންނަވަރުގެ ރައްޔިތުންނަށް މާބޮޑު ވާހަކައެއް އަޅުގަނޑު ދަންނަވާކަށް މިވަގުތަކު ނެތިން. އަޅުގަނޑަކީ މިހާރުވެސް ހިންނަވަރުގެ ރައްޔިތުން އެމްޑީޕީގެ ފަރާތުން މަޖިލީހުގަ ތަމްސީލް ކުރަމުން ގެންދާ ކެންޑިޑޭޓް. އަޅުގަނޑަކީ މަޖިލީހުގެ މެޖޯރިޓީ ލީޑަރު. އަޅުގަނޑަކީ ގާނޫނު އަސާސީގެ ދަށުން މަޖިލީހުގަ އެކުލަވާލާފަ އޮތް ސިފައިންނާ ފުލުހުން ޖަވާބުދާރީ ކުރުވާ ކޮމިޓީގެ މުގައްރިރު. އަޅުގަނޑަކީ ހައްގުތައް ދިފާއުކުރުމަށް ނިކުމެ ހުރި މީހެއް. އަޅުގަނޑަކީ ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށް އަޒުމް ކަނޑައަޅައި ހުރި މީހެއް. އަޅުގަނޑަކީ ފަނޑިޔާރުގެ އިސްލާހު ކުރުމަށް އަޅުގަނޑުމެން އެމްޑީޕީން ކުރާ މަސައްކަތުގަ ކުރިއަށް ގެންދާ ހުރި މީހެއް. އަޅުގަނޑު ހިންނަވަރުގެ ލޮބުވެތި ރައްޔިތުންގެ އަރިހުން މި އެދެނީ ތިލަފުއްޓަށް ތިބޭފުޅުން ވޯޓު ދެއްވާށޭ، އެއީ ގެއްލިގެން ދާނެ ވޯޓެއް ނޫނޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ފަށާނަން ފުރަތަމަ ސެގްމެންޓްގެ ސުވާލުތައް. އެންމެ ފުރަތަމަ ސުވާލަކީ، ތިޔަ ދާއިރާގެ ކުރިއެރުމަށް ތިޔަ ކެންޑިޑޭޓްގެ ހުރި ކޮން ތަޖުރިބާއަކުން ނުވަތަ ކޮން ކޮލިޓީއަކުންތޯ އެންމެ ބޮޑަށް އެހީތެރިވެވޭނެ ކަމަށް ދެކެވަޑައިގަންނަވަނީ؟ އެންމެ ފުރަތަމަ ފުރުސަތު އަރުވާނީ އިބްރާހީމް މުޙައްމަދު ޞާލިޙް. އާދެ، އަޅުގަނޑުމެން މި ކުރިމަތިލަނީ ސިޔާސީ މަސައްކަތަކަށް. ސިޔާސީ މަސައްކަތުގަ ނަތީޖާ މި ނެރެވެނީ ވާހަކަ ދައްކައި. ވޭތުވެދިޔަ ތަނުގަ ވޭތުވެދިޔަ 10 އަހަރަކީ ރާއްޖޭގެ ސިޔާސީ މަސްރަޙް ވަރަށް ހަލަބޮލި ދުވަސްވަރެއް. ވަރަށް ގިނަ ބަދަލުތަކެއް އައި ދުވަސްވަރެއް. މިއިން ކޮންމެ ވަގުތެއްގަ މޭޒުގެ އެއްފަރާތުގަ ވާހަކަ ދައްކަން އިށީން މީހެއް އަޅުގަނޑަކީ. ގިނަ ކަންތައްތަކެއް އަޅުގަނޑު ވާނީ ރައްޔިތުން އެދޭ ގޮތަށް ނިންމަދީފަ. ވޭތުވެދިޔަ 15 އަހަރު ދުވަހު ތެރޭގަ ރައްޔިތު މަޖިލީހަށް ދައުލަތުން ހުށަހެޅުނު ބަޖެޓް ދިރާސާ ކުރުމުގަ އަޅުގަނޑުގެ މަސައްކަތް ވަރަށް ބޮޑަށް އޭގަ ބައިވެރިވެފަ ވާނެ. އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންގޮސްފަ ވާނީ ރައްޔިތުންނަށް އެންމެ ފައިދާ ހުރި ގޮތަށް އެ މަސައްކަތް ކުރަން. އަޅުގަނޑު ޔަގީންކޮށް މި އަރުވަނީ އަޅުގަނޑުގެ މި ހުރި ތަޖުރިބާއެކީގަ އަޅުގަނޑުގެ ދާއިރާއަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކޮށްދެވޭނެ ކަމަށް. އަދި ދިވެހި ރައްޔިތުންނަށް ފާގަތި މުސްތަޤްބަލެއް އަޅުގަނޑުމެން ގެނެސްދޭނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ފުރުސަތު އަރުވާނަން ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް. އާދެ، ހިންނަވަރުގެ ރައްޔިތުންނަށް ހިންނަވަރަށް ޚިދުމަތް ކުރުމުގެ އުއްމީދީ ތަޞައްވުރެއް އަޅުގަނޑުގެ އެބައޮތް. އިޚްލާޞްތެރި ނިޔަތެއް އެބައޮތް. އަޅުގަނޑު މި މަޤާމުގަ ހުއްޓި ހުންނައިރު، ހިންނަވަރުގެ ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމަށް އަޅުގަނޑު އަތުގައި އެންމެ ވަރުގަދަ ކާޑަކީ މިއަދުގެ ސަރުކާރުގެ ކޯލިޝަނުން އަޅުގަނޑު ކުރިމަތިލައިގެން ހުރިކަން. ސަރުކާރުގެ ތަޞައްވުރެއް އެބައޮތް ހިންނަވަރު ކުރިއެރުމަށްޓަކާ ވަރަށް ގިނަ ޕްރޮގްރާމްތަކެއް ރޭވިފައި އެބަހުރި. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ފެލިވަރުގަ އެއާޕޯޓެއް އެޅުމާ، ހިންނަވަރުގަ 100 ރޯ ހައުސް ޤާއިމްކުރުމާ، ހިންނަވަރުގަ ކުޅިވަރު ކުޅޭނެ ސްޕޯޓްސް އެރީނާއެއް ޤާއިމްކުރުމާ، ޒުވާނުންނަށް ވަޒީފާގެ ފުރުޞަތު ހޯދިނުމަށްޓަކާ އެކުލަވާލެވިފައިވާ އެތައް ޕްރޮގްރާމެއް އެބައޮތް. އަޅުގަނޑުގެ އަތުގަ މިއޮތް ސަރުކާރުގެ މި ކާޑަކީ އަޅުގަނޑު ދަންނަވާނެ ހިންނަވަރުގެ ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމަށް އަޅުގަނޑަށް އޮތް ވަރަށް ބޮޑު ފުރުޞަތެކޭ. އަދި ހަމައެއާއެކު އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށް ބަލާއިރު، އަޅުގަނޑަކީ އަމިއްލަ މިޒާޖުގަ ނެގޯޝިއޭޓް ކުރުމުގެ ސްކިލްސް އިރާދަކުރެއްވީތީ އަޅުގަނޑަށް ލިބިފައިވާ މީހެއް. މީހުންގެ ވާހަކަތައް ކެތްތެރިކަމާއެކު އަޑުއަހާ، މޭޒުގެ އަނެއްފަރާތުގަ އިނދެގެން ވެސް އެންމެ އުނދަގޫ ހާލަތުގައި ވެސް މަޑުމައިތިރިކަމާއެކު އަޑުއަހައިގެން، ރަށާ، ޤައުމާ އަދި މަޖިލީހަށް އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ ބަލައިގެން ވާހަކަ ދައްކައިގެން ކަންތައްތައް ހައްލު ކުރުމުގެ ޤާބިލުކަން އިރާދަކުރެއްވީތީ ލިބިފައިވާ މީހެއް. ކެނޑިޑޭޓް ނަމްބަރު 1، އާދެ، ހެޔޮ ބަދަލަކަށް އަޅުގަނޑަށް ވޯޓު ދެއްވަން. ޝުކުރިއްޔާ. ދެވަނަ ސުވާލު. މަޖިލީހަށް ހުށައެޅޭ މައްސަލަތަކުގަ ތިޔަ ދާއިރާގެ ރައްޔިތުންގެ ޚިޔާލާ ފިކުރު ހޯދުމަށް ވިސްނަވާ ގޮތަކީ ކޮބައިތޯ؟ މިފަހަރުގެ ފުރުޞަތު އަރުވާނަން ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް. މަޖިލީހަށް ހޮވޭ މެމްބަރުންނަށް ސަރުކާރުގެ މާލިއްޔަތުން ބޮޑު ޚަރަދެއް ކުރައްވަނީ ވަރަށް ވެސް މުހިންމު ބޭނުމަކު. ދުނިޔޭގެ ތަރައްޤީވެފައިވާ ޤައުމުތަކުގަ މި ބޭފުޅުންނަށް ދެވޭ ފައިސާއިން މި ބޭފުޅުންގެ އޮފީހެއް އެ ބޭފުޅުންގެ ދާއިރާގަ ޤާއިމް ކުރެވިފަ ހުންނަން އެބަ ޖެހޭ. ވުމާއެކު އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ އަމާޒަކަށް ވާނީ މަޖިލީހަށް އިންތިޚާބު ކުރެވޭތާ ފުރަތަމަ މަސްދުވަހުގެ ތެރޭގަ އަޅުގަނޑުގެ ރަސްމީ އޮފީހެއް ހިންނަވަރުގަ ޤާއިމްވެގެން ދިޔުން. އަދި މި ރަސްމީ އޮފީސް ރަސްމީ ގޮތެއްގަ ހިންގޭނެ ނިޒާމެއް އެތާ ޤާއިމްވެގެން ދިޔުން. ރަށު ކައުންސިލާ، ރަށުގެ ތަޢުލީމީ މަރުކަޒާ، ޞިއްޙީ މަރުކަޒާ، މިދެންނެވި ސަރުކާރުގެ އިދާރާތައް ހިމެނޭ ގޮތަށް، ރަށުގެ ކްލަބް ޖަމްޢިއްޔާތައް ހިމެނޭ ގޮތަށް އެކުލަވާލެވޭ ކޮމިޓީއަކުން އަޅުގަނޑަށް ލަފާދީ، ކަންކަމުގަ ރަށުގެ ތަރައްޤީއަށް ހެދޭ ގާނޫނުތަކަށް އިރުޝާދު ދިނުމަށްޓަކާ ކޮމިޓީއެއް އެކުލަވާލުން. މި ކޮމިޓީގެ ބެލުމުގެ ދަށުން އަޅުގަނޑު ހުރިހާ ކަމެއް ކުރަމުންދާނީ. އަދި މި ކޮމިޓީއާ އަދި އަޅުގަނޑު މާލޭގަ ހުންނައިރު، މާލޭގަ މިކަމަށް ހުޅުވިފައިވާ އޮފީހާ ދެފަރާތް ގުޅިގެން ކުރެވޭ މަސައްކަތަކުން އަޅުގަނޑު ރަށުގެ ރައްޔިތުންނާ ރައްޔިތުންގެ ޚިޔާލު ހޯދަމުންދާނެ. މި ޚިޔާލުގެ އަލީގަ އަޅުގަނޑު ރަށުގެ ތަރައްޤީގެ ޕްލޭންތައް އެކުލަވާލަމުންދާނެ. އާދެ، ހެޔޮ ބަދަލަކަށް އަޅުގަނޑަށް އާދެ، ކެނޑިޑޭޓް ނަމްބަރު 1ކަށް ވޯޓެއް ދެއްވަން. ޝުކުރިއްޔާ. ދެން ފުރުޞަތު އަރުވާނީ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު. އަޅުގަނޑު މި ތަމްސީލު ކުރަނީ ރާއްޖޭގެ އެންމެ ބޮޑު ސިޔާސީ ޕާޓީ، އެންމެ އޯގަނައިޒްކޮށް ހިނގާ ޕާޓީ. އަޅުގަނޑުގެ ޕާޓީގެ އެތެރޭގަ ގުނަވަންތައް އެބަހުރި، ކޮމިޓީތައް އެބަހުރި، ރައްޔިތުންގެ އަޑު އަހަން އަޅުގަނޑުމެން. ޑޯ ޓު ޑޯ ގެޔަށް ގޮސް މައުލޫމާތު ހޯދަން، ފޯނު ކުރަން، ކޮންފަރެންސްތައް ބާއްވަން، ވޯކްޝޮޕްތައް ބާއްވަން. މިކަމުގެ އަލީގަ އަޅުގަނޑުމެން ހޯދާ މައުލޫމާތުތަކުގެ އަލީގަ އަޅުގަނޑުމެން މަޖިލީހުގަ މަސައްކަތް ކުރަނީ. މިއަދުވެސް އަޅުގަނޑުމެން ކޮންމެ ދާއިރާއަކަށް، ކޮންމެ ރަށަކަށް މެނިފެސްޓޯއެއް އެކުލަވާފަ އޮންނާނެ. އަޅުގަނޑު އަމަލު ކުރަމުން މި ގެންދަނީ އެ މައުލޫމާތުތަކުގެ އަލީގަ. އަޅުގަނޑަށް އެނގޭ ރަށުގެ މިވަގުތު ހުރި މައްސަލަތައް، ޞިއްޙީ ހާލަތު ހުރިގޮތް އަޅުގަނޑުމެންނަށް އެނގޭ. 4800 ރައްޔިތުން ދިރިއުޅޭ މި ރަށުގަ މަސައްކަތް ކުރަނީ 25 މުވައްޒަފުންނާ ދެ ޑޮކްޓަރުންނާ އެއް ލެބޯޓަރީ ޓެކްނީޝަން. އަޅުގަނޑަށް އެނގޭ ވަޒީފާގެ ބޭނުންވެފަ ތިބި ވަރަށް ގިނަ ޒުވާނުންތަކެއް ތިބިކަން. އަޅުގަނޑަށް އެނގޭ ތަޢުލީމީ ހާލަތު މިހާރު އޮތްގޮތް. އަޅުގަނޑުމެން ވާނީ އެކަންތައްތައް ކުރިއެރުމަށްޓަކާ ޕާޓީގެ ފަރާތުން ގޮތްތަކެއް ރާވާ، އޭގެ އަލީގަ މި ސަރުކާރު ޖަވާބުދާރީ ކުރުވާ މިކަންތައްތައް އަޅުގަނޑުމެން ކުރުވާނަން. ޝުކުރިއްޔާ. ތިންވަނަ ސުވާލު. ތިންވަނަ ސުވާލަކީ، އިންތިޚާބެއް ވެޑައިގެންފިނަމަ ރައްޔިތުންނާ ގުޅުންހުރި ކޮން ގާނޫނުތަކެއްތޯ އަލަށް ހައްދަވަން ބާރުއަޅުއްވާނީ، އަދި ނުވަތަ ކޮން ގާނޫނުތަކެއްތޯ އިސްލާހު ކުރައްވަން ބޭނުންފުޅުވަނީ؟ އަދި އެ ގާނޫނުތަކުން ނުވަތަ އިސްލާހުތަކުން ރައްޔިތުންނަށް ޚާއްޞަ ގޮތެއްގަ ތިޔަ ދާއިރާގެ ރައްޔިތުންނަށް ކޮންކަހަލަ ފައިދާތަކެއްތޯ ލިބިގެންދާނީ؟ އެންމެ ފުރަތަމަ ފުރުޞަތު އަރުވާނަން އިބްރާހިމް މުޙައްމަދު ޞާލިޙަށް. އާދެ، އެންމެ ފުރަތަމަ ކަމަކަށް ވަޒީފާ ބެހޭ ގާނޫނު އިސްލާހު ކުރަންޖެހޭ. އަޅުގަނޑުގެ ވާދަވެރި ކެންޑިޑޭޓުން، ސަރުކާރަށް ނިސްބަތްވާ ކެންޑިޑޭޓުން މިއަދު ކުރަމުން ގެންދާ، ހަމައެކަނި ކުރަމުން ގެންދާ ކެމްޕޭނަކީ ވަޒީފާގެ ބިރުދެއްކުމާ ނުފޫޒުގެ ބޭނުންކޮށް ވޯޓު ދިނުމަށް މަޖުބޫރު ކުރުން. ދެވަނަ ކަމަކަށް ލާމަރުކަޒީ ގާނޫނު އިސްލާހު ކުރަންޖެހޭ. ރާއްޖޭގެ ތަރައްގީއަށް މިވަގުތު އެޅިފައި އެންމެ ބޮޑު ހުރަހަކީ މާލެއަށް ހުރިހާ ކަމެއް ޖަމާވެފަ އޮތުން. ތިންވަނަ ކަމަކަށް ދައުލަތުގެ ބާރުތައް މިއަދު މިވަނީ އެކުވެފަ. ތިން ބާރުވެސް މިވަނީ އެ ބާރުތަކުގެ އިމުން ބޭރަށް ނިކުމެފަ. އަޅުގަނޑުމެން މަޖިލީހުގެ ތެރެއިން ކުރެވޭ ކަމަކުން ކުރާ މަސައްކަތުން މި ބާރުތައް އެބައެއްގެ އިމުގެ ތެރެއަށް ވައްދަން އެބަޖެހޭ. ޓެކްސްގެ ނިޒާމް މި ގެންނަންޖެހޭ ބަދަލުތައް އަޅުގަނޑުމެން އެބަ ހުއްޓުވަންޖެހޭ. އިމްޕޯޓް ޑިއުޓީ ނެގުމަށްޓަކާ މި ސަރުކާރުން ކުރާ މަސައްކަތްތައް ހުއްޓުވާ އިންކަމް ޓެކްސް އަޅުގަނޑުމެން ތައާރަފް ކުރަންޖެހޭ. އަޅުގަނޑު މި ދެންނެވި ގާނޫނުތައް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް މެޖޯރިޓީ ލިބިއްޖިއްޔާ އެ ކަންތައްތައް ކުރާނަން. އަޅުގަނޑު ހިންނަވަރުގެ ރައްޔިތުން އަރިހުން އިޚްލާޞްތެރިކަމާއެކު މި އެދެނީ ތިލަފަތަށް ވޯޓް ދެއްވުން. ޝުކުރިއްޔާ ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް. އާދެ، އަޅުގަނޑު އެންމެ ފުރަތަމަ އިސްކަންދޭނީ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ އިމްތިޔާޒުތަކާ ބެހޭ ޤާނޫނު އިޞްލާޙު ކުރުމަށް. އެ އިމްތިޔާޒުތަކުގެ ބޭނުން ކުރައްވައިގެން އެބޭފުޅުން ދިވެހި ދައުލަތާ ދިވެހި ޤައުމަށް ދެވިފައިވާ ގެއްލުންތައް އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް ފެންނަން އެބައޮތް. އަދި ހަމައެއާއެކު ކޮރަޕްޝަން މަދުކުރުމަށްޓަކާ މާލިއްޔަތުގެ ޤާނޫނާ މި ޚަރަދުބޮޑު ލާމަރުކަޒީ އުސޫލުން ރަށްތައް ހިންގުމުގެ ޤާނޫނު އިޞްލާޙު ކުރުމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ބާރު އަޅާނަން. އަދި ޚާއްޞަކޮށް ތަޢުލީމާ ބެހޭ ޤާނޫނެއް ވުޖޫދަށް ގެނެސް، މުދައްރިސުންނާ ތަޢުލީމީ ދާއިރާގެ މަސައްކަތް ކުރައްވާ ބޭފުޅުންގެ ޙައްޤުތައް ޙިމާޔަތް ކޮށްދިނުމަށް އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އާދެ، ދާދި ދެންމެއަކު ވާހަކަފުޅު ދައްކަމުން އެ ވިދާޅުވި ގޮތަށް، މުވައްޒަފުންނާ ބެހޭ މަސައްކަތު މީހުންގެ ވަޒީފާ އަދާކުރާ މީހުންގެ ޤާނޫނެއް އެބަ އަޅުގަނޑުމެން އަންނަން ޖެހޭ. މި ސަރުކާރުގެ ކޯލިޝަނުގެ މެމްބަރުންގެ ބޮލުގަ އެ އެޅުވި އިލްޒާމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ދެކޮޅު ހަދަން އިނގޭތޯ. އަޅުގަނޑު ހިތުން އަޅުގަނޑު ދަންނަވާނީ އެއީ މި ހަސަނަށް ހީވާނީ ފުޅަށް ބުނުން ދަންޖާ ކެޔޮގަނޑު ކަނޑާލައިގެން ހެން އެހެން ހީވާ ކަހަލަ މިސާލެއް އަޅުގަނޑަށް ދޭހަވަނީ. އެ ބޭފުޅުންގެ ބާރުގަ އެއްދުވަސްވަރު އެފަދަ ގޮތަކަށް ކަންތައްތައް ކުރެއްވީތީ މިއަދު އެފަދަ ގޮތަކަށް އަޅުގަނޑުމެން ކަންތައް ކުރައްވާފާނެ ކަމަށް އެ ވިދާޅުވަނީ. އެއީ އަޅުގަނޑު ދަންނަވާނީ މިފަދަ ޕޯޑިއަމްގަ ވަރަށް ޒިންމާދާރުކަން ކުޑަ ވާހަކައެކޭ. ހެޔޮ ބަދަލަކަށް ކެނޑިޑޭޓް ނަމްބަރު 1ކަށް ވޯޓް ދެއްވާ އިނގޭތޯ. ޝުކުރިއްޔާ. އަދި މިހިސާބުން ފުރަތަމަ ސެގްމެންޓްގެ ސުވާލުތައް މި ނިމުނީ. ދެވަނަ ސެގްމެންޓްގެ ސުވާލުތަކާއެކީ ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. އިންތިޒާރު ކޮށްލައްވާ. މަޖިލިސް ބަހުސް 2014. ރަށު ފެންވަރުގަޔާ، އަތޮޅު ފެންވަރުގަޔާ، ގައުމީ ފެންވަރުގަ ރާވާ ހިންގާ އެންމެހާ ހަރަކާތްތަކުގެ އިތުރު ތަފްސީލް. ރާއްޖޭގެ އުތުރާ ދެކުނުން ދުވަސް ފެއްޓެވުމަށް ވާނުވާ ދެނެގަތުމަށް. ބައިވެރިވުމުގެ ހުރިހާ ފުރުސަތެއް ހަމައެކަނި މަގޭ ރާއްޖެ ޕްރޮގްރާމް. ހަފްތާ ބަންދު ނޫން ކޮންމެ ދުވަހެއްގެ ހެނދުނު 9:02އަށް. ދުވަސް ފެއްޓެވުމަށް ޓީވީއެމްގެ މަގޭ ރާއްޖެ ޚިޔާރު ކުރައްވާ. ބާއްޖަވެރި ދުވަހެއް ފެއްޓެވުމަށް ޓީވީއެމްގެ މަގޭ ރާއްޖެ ޕްރޮގްރާމް ޚިޔާރު ކުރައްވާ. މި ޕްރޮގްރާމްގެ މެއިން ސްޕޮންސަރަކީ އިލްޝާ ބްރޭންޑް. އިލްޝާ ޝޭމްޕޫގެ ހަ ވައްތަރު ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގެ ގިނަ ފިހާރަތަކުން މިހާރު ލިބިވަޑައިގަންނަވާނެ. މަޖިލިސް ބަހުސް 2014. ހިންނަވަރު ދާއިރާގެ ބަހުސް މި ގަޑީގަ ޓީވީއެމުން ބަލަވަން ތިއްބެ އަދި ރޭޑިއޯއިން އަޑުއައްސަން ތިއްބެ ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަދި މިހާހިސާބުން ދެން އަޅުގަނޑު އެނބުރިލާނީ ދެވަނަ ސެގްމެންޓްގެ ސުވާލުތަކަށް. ދެވަނަ ސެގްމެންޓްގެ ސުވާލުތަކީ އެއްކޮށްލައިފައިވާ ސުވާލުތަކެއްގެ ތެރެއިން އަޅުމެން ތި ކެންޑިޑޭޓުންނަށް ހުށަހަޅާލާ ސުވާލުތައް. އެގޮތުން އަޅުން ކައިރީގަ ބެހެއްޓިފަ މިހިރަ ގުޅިން އަޅުން ސުވާލު ނަގާނަން. ފުރަތަމަ ސުވާލަކީ، ހިންނަވަރުގެ ރައްޔިތުންގެ ބޭނުންތަކާ ކުރިއެރުމާ ތަރައްގީ ގެނައުމަށް ރައްޔިތުންގެ މަންދޫބުންގެ ގޮތުން ތިބޭފުޅުން ކަނޑައަޅުއްވާފައިވާ ތަޞައްވުރެއް އެބައޮތްތޯ؟ އަދި އެ ތަޞައްވުރު ޙާޞިލްކުރުމަށް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއްގެ ގޮތުން ކޮން ކަމެއްތޯ ކޮށްދެވޭނީ؟ އެންމެ ފުރަތަމަ ފުރުޞަތު އަރުވާނީ އިބްރާހިމް މުޙައްމަދު ޞާލިޙަށް. އާދެ، އެމްޑީޕީގެ ސަރުކާރުން ހިންނަވަރުގެ ތަރައްގީއާ ކުރިއެރުމަށާ ހިންނަވަރުގެ ރައްޔިތުންނަށް ވަރަށް ގިނަ ކަންތައްތަކެއް ކޮށްދީފަ އޮންނާނެ. 28 ހެކްޓަރުގެ ބިމެއް އަޅުގަނޑުމެން ހިއްކީމު. ބޮޑު ބަނދަރެއް ހެދީމު. ޒުވާނުންޓަކާ މިޒަމާނުގެ ފުޓްބޯޅަ ދަނޑެއް އަޅުގަނޑުމެން އެޅީމު. ނަރުދަމާގެ ނިޒާމް ވަނީ ގާއިމްކޮށްފަ. މީގެ އިތުރުން އަޅުގަނޑުމެން ވާނެ ދެންމެ އަޅުގަނޑުމެންގެ ވާދަވެރި ކެންޑިޑޭޓް ވިދާޅުވި ފަދައިން ރޯ ހައުސްތަކެއް އެޅުމަށް ނިންމާ. އަޅުގަނޑު ހިތުން މިހާރު އެ ވީ ތަނެއް ނޭނގެ. އަޅުގަނޑު މަޖިލީހުގަ އެ ސުވާލު ކުރާނަން. އަޅުގަނޑުމެން ވާނެ ފެނުގެ ނިޒާމް ގާއިމްކުރުމަށްޓަކާ ފައިސާ ހޯދާ ބަޖެޓް ކުރެވިފަ. އެއަށް ވީ ގޮތެއް އަޅުގަނޑަކަށް ނޭނގެ. އަޅުގަނޑުމެން މަޖިލީހުގަ އެ ސުވާލު ކުރާނަން. އަޅުގަނޑުމެން ވާނެ ފެލިވަރުގަ އެއާޕޯޓެއް އެޅުމަށް ނިންމާ. ކުރީގެ ސަރުކާރު މަޑިވަރުގަ އަޅަން ނިންމާފައި އެއާޕޯޓް އަޅުގަނޑުމެން ފެލިވަރަށް ބަދަލުކުރީމު. އަޅުގަނޑު މި ސަރުކާރުން އެކަމަށް ފެލިވަރުގަ އެއާޕޯޓް އެޅުމަށް ނިންމީތީ އަޅުގަނޑު އެއަށް ތާއީދު ކުރާނަން. އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންނަށް މަޖިލިސްގެ ތެރެއިން އަޅުގަނޑު މިދެންނެވި ކަންތައްތަކަށް ސަރުކާރު ޖަވާބުދާރީ ކުރުން އެ ކަންތައްތައް އަޅުގަނޑުމެން ކުރާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް. އާދެ، ކުޑަ ޝައްކެއް ނެތް، ހިންނަވަރު ތަރައްޤީ ކުރުމަށްޓަކާ އަޅުގަނޑުގެ ވަރަށް ބޮޑު ތަޞައްވުރެއް އެބައޮތް. އޮނަރަބަލް ޤާސިމް އިބްރާހިމްގެ ފިނޭންސް މިނިސްޓަރ ކަމުގަ އެބޭފުޅާ ވިދާޅުވަނީ ހިންނަވަރުގެ ބިން ހިއްކުމުގެ މަޝްރޫޢަށް ބޭނުންވާ ފައިސާއާ މި ހުރިހާ ކަމެއް ތިމަން މަނިކުފާނު ވާނީ ހަމަޖައްސަވާ ދެއްވާފައޭ. އެހެންނަމަވެސް، އެމްޑީޕީގެ ސަރުކާރުން އެކަން ހަމަޖެހިގެން ދިޔައީތީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެކަމަށް މަރުޙަބާ ކިޔަން، އަދި އެކަމަށް އުފާވެސް ކުރަން. ދަންނަވަން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ފަސްގަނޑެއް އެބައޮތް. ފުޓްބޯޅަ ކުޅޭނެ ދަނޑެއް ވެސް އެބައޮތް. އެ ވިދާޅުވިހެން ކަންތައްތައް އެބައޮތް. އެހެންނަމަވެސް، ހިންނަވަރުގަ ކުޅެމުން އައި ފުޓްބޯޅައާ، ފުޓްބޯޅަ މާޒީއަށް ވެއްޔާ ހިނގެވި އެ ފަސްގަނޑުން އަޅުގަނޑުމެންނަށް ލިބުނު ފައިދާއެއް އަދި އަދަދަކަށް ފެންނާކަށް ނެތް. ޙަޤީޤަތުގަ ތަރައްޤީއަކީ މިކަންތައްތަކުގެ ބޭނުންކޮށްގެން ރައްޔިތުންނަށް ސީދާ ގޮތެއްގަ ފަސޭހަތަކެއް ލިބިގެން ދިޔުން. މި ފަސޭހަތަކެއް އަޅުގަނޑުމެންނަށް ފެންނާކަށް ނެތް. އަޅުގަނޑުގެ ތަޞައްވަރަކީ މިއަދު އެ ބިމުގަ ސަރުކާރުގެ އެހީތެރިކަމާއެކު 100 ރޯ ހައުސް އެޅުން، އަލުން ހިންނަވަރު ގެއްލިފައިވާ ފުޓްބޯޅަ އަލުން އިޢާދަ ކުރުން، ހިންނަވަރުގަ އެ ބިނާކުރަން ހަމަޖެހިފައިވާ ސްޕޯޓްސް އެރީނާގެ ބޭނުން ހިފައިގެން ޒުވާނުންނަށް ރަނގަޅު ފުރުސަތުތަކެއް ހޯދަދިނުން. އަދި ހަމަ އެއާއެކު މަގުމަތިވެފައިވާ އެތައް ސަތޭކަ ޒުވާނުންނެއް ހިންނަވަރުގަ އެބަތިބި އެކުދިން ވަޒީފާގެ ފުރުސަތަށް ނެރެދިނުމަކީ އަޅުގަނޑުގެ ތަޞައްވަރު. އާދެ، ހެޔޮ ބަދަލަކަށް މިފަހަރު 20 އަހަރުގެ މާޒީއާ ދުރަށް ކެނޑިޑޭޓް ނަމްބަރު 1ަކަށް ވޯޓު ދެއްވާ. ޝުކުރިއްޔާ. ދެވަނަ ސުވާލު. ދެވަނަ ސުވާލަކީ، ރާއްޖޭގެ ޓެކްސްގެ ނިޒާމަށް ގެންނަންޖެހޭ ކަމަށް ތިބޭފުޅުން ގަބޫލުފުޅު ކުރައްވާ އިސްލާހަކީ ކޮބައިތޯ؟ އެންމެ ފުރަތަމަ ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް. އާދެ، ޓެކްސްގެ ނިޒާމަށް ބޮޑެތި ބަދަލުތަކެއް އެބަ އަންނަންޖެހޭ ކަމަށް ކަމުގެ މާހިރުން އެބަ ވިދާޅުވޭ. ފަޤީރުން އަތުން ނެގޭ ޓެކްސްތައް އެބަ މަދުކުރަންޖެހޭ، ވިޔަފާރިވެރިންގެ އަތުން ނެގޭ ޓެކްސް އެބަ ގިނަކުރަންޖެހޭ. ތަރައްޤީވެފައިވާ ޤައުމުތަކުގަ، ތަރައްޤީވެފައިވާ އިޤްތިޞާދުތަކުގަ އެ އިޤްތިޞާދު ނެގެހެއްޓިފައިވަނީ މިގޮތަށް ނެގޭ ޓެކްސްތަކުގެ ސަބަބުން. އާދެ، އިންކަމް ޓެކްސް ވަކި ވަރަކަށްވުރެ މަތިން އިންކަމް ލިބޭ މީހުންގެ ފަރާތުން އެ ޓެކްސް ނެގެން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ މާޒީވެ ދިޔަ ތާރީޚުގަ ޓޫރިޒަމް ފަދަ ބޮޑެތި ދާއިރާތަކުން ރަނގަޅަށް ޓެކްސްގެ ނިޒާމެއް ޤާއިމްކޮށްފައި ނެތީމަ، އަޅުގަނޑުމެން އިޤްތިޞާދު ނެގެހެއްޓިފަ ނުވާކަން އަޅުގަނޑު ހިތާމައާއެކު ފާހަގަކުރަން. ވުމާއެކު ސަރުކާރުގެ ފަރާތުން ހުށަހަޅާ ތަފާތު ބިލްތަކަށް ތާއީދުކޮށް، މި ސަރުކާރުގެ އިޤްތިޞާދު ނެގެހެއްޓުމަށްޓަކާ އިޤްތިޞާދުގެ ތަފާތު ބިލްތަކަށް އަޅުގަނޑު އެއްބާރުލުން ދޭނެ ވާހަކަ ދަންނަވަން. އާދެ، ކެނޑިޑޭޓް ނަމްބަރު 1، ހެޔޮ ބަދަލަކަށް މިފަހަރު އަޅުގަނޑު ޢަބްދުﷲ ނާޒިމް އިބްރާހީމަށް ވޯޓު ދެއްވަން. ޝުކުރިއްޔާ. އިބްރާހީމް މުޙައްމަދު ޞާލިޙް. ވެރިކަމުގަ މިއޮތް ސަރުކާރަކީ ޓެކްސާ އެހާ ގާތް ބައެއް ނޫން. ވޭތުވެދިޔަ 30 އަހަރު، ދިގު 30 އަހަރުގެ ތާރީޚުގަ ޓެކްސްގެ ތައާރަފެއް ނުކުރޭ. އެމްޑީޕީގެ ވެރިކަމުގަ ޓެކްސްގެ ނިޒާމެއް ތައާރަފް ކުރީ. ފުރަތަމަ ކަމަކަށް މިހާރު މިހާރަށް ދެން ކުރަންވީ ކަމަކީ އިންކަމް ޓެކްސް ތައާރަފް ކުރުން. އަޅުގަނޑުމެން ވާނެ އެ ބިލް ހުށަހަޅާ، އަޅުގަނޑުމެން ވެރިކަމުގަ އަދިވެސް މި ސަރުކާރުގެ މެނިފެސްޓޯގަ އިންކަމް ޓެކްސްއަކީ އޮތް އެއްޗެއް ނޫން. އެހެން ނަމަވެސް އަޅުގަނޑުމެން މިހާރު އޮތް ބިލު ފާސްކުރުމަށް ބާރުއަޅާނަން. މިއަދުގެ ސަރުކާރު މަސައްކަތް ކުރަމުން ގެންދަނީ އިމްޕޯޓް ޑިއުޓީ ނަގާ. މީ އެންމެ އާދައިގެ އެންމެ ނިކަމެތި މީހާ އަތުން ވެސް ނަގާ ޓެކްސެއް. އަޅުގަނޑުމެން އެ ދެކޮޅު ހަދާނަން. އިރާދަކުރެއްވިޔާ އެ ބިލް އަޅުގަނޑުމެންނަށް މެޖޯރިޓީ ލިބިއްޖެ ކަމަށް ވަންޏާ އިމްޕޯޓް ޑިއުޓީ މުޅިން ފޮހެލާނަން އަނެއްކާވެސް. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންގެ މި މަސައްކަތުގަ ހިންނަވަރުގެ ރައްޔިތުންނާ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން އަޅުގަނޑުމެންނަށް ތާއީދު ކޮށްދެއްވާނެ ކަމަށް. އަޅުގަނޑުމެންގެ މަސައްކަތް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ނިންމާލާނަން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް މަޖިލީހަށް ވަންނާނީ ފުރިހަމަ އަޣްލަބިއްޔަތާއެކު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ތިންވަނަ ސުވާލު. ތިންވަނަ ސުވާލަކީ، ރާއްޖޭގަ ކޮރަޕްޝަން އާއްމުވުމުގަ ގިނަ ބަޔަކު އެންމެ ބޮޑަށް އިނގިލި ދިއްކުރަނީ ރައްޔިތުންގެ މަޖިލީހަށް، މަޖިލީހުގެ މެމްބަރުންނަށް. ނަމަވެސް ކޮރަޕްޝަން ހުއްޓުވުމަށް އުފައްދާފައިވާ މުއައްސަސާއެއް މިހާތަނަށް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ އެފަދަ މައްސަލައެއް ބަލާ ދައުވާކުރަން ފޮނުވާފައެއް ނުވޭ. ސަބަބަކީ އޭސީސީގެ ޤާނޫނުގަ ހުރި މައްސަލަތަކެއްތޯ ނުވަތަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ އިމްތިޔާޒްގެ ޤާނޫނުގަ މަޖިލީހުގެ ގަވާއިދުތަކުގަ ހުރި މައްސަލަތަކެއްތޯ؟ މިކަމަށް ހައްލެއް ހޯދުމަށް ހޮވިވަޑައިގެންފިނަމަ ކުރައްވާނީ ކޮން މަސައްކަތްތަކެއްތޯ؟ އެންމެ ފުރަތަމަ ފުރުސަތު އަރުވާނަން އިބްރާހީމް މުޙައްމަދު ޞާލިޙަށް. މި ރާއްޖެއަށް މިވަގުތު ދިމާވެފައި އެންމެ ބޮޑު މައްސަލައަކީ ފަނޑިޔާރުގެ އިންސާފުވެރިކަމާއެކު ނުހިނގުން. ކޮރަޕްޝަނަށްވެސް، ރާއްޖޭގެ ތަރައްގީއަށްވެސް، އަދި އެހެނި އިޖްތިމާޢީ މައްސަލަތަކަށްވެސް. އެހެންވީމަ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން މަޖިލީހުގެ ތެރެއިން ކުރަންވީ ކަމަކީ ފަނޑިޔާރުގެ އިސްލާހު ކުރުން. އެންމެންނަށް އަދުލުވެރިކަމާއެކު އިންސާފުގަ ލިބޭނެ ގޮތް ހެދުން. އެހެން ނޫނަމަ ކޮރަޕްޝަނެއް ނެތިގެނެއް ނުދާނެ. މަޖިލީހުގެ ތެރެއިން ފެންނަމުން އެދަނީ މުޅި ރާއްޖެ މިއަދު އޮތް ގޮތް. އަޅުގަނޑު އެއްވެސް ހާލެއްގަ ނުދަންނަވަން މަޖިލީހުގެ ތެރޭގަ ކޮރަޕްޝަން ހިނގަމުން ދެޔެކޭ. އެހެން ނަމަވެސް، އަޅުގަނޑު ހިތުން މިކަމަށް ހައްލު ގެނެވޭނީ ފަނޑިޔާރުގެ އިސްލާހުކޮށްގެން. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެން މަޖިލީހުގެ އަޣްލަބިއްޔަތު ލިބިއްޖެ ކަމަށް ވަންޏާ، ފަނޑިޔާރުގެ އިސްލާހުކޮށް، އަޅުގަނޑުމެން މި ގެންނަންޖެހޭ ބަދަލުތައް ގެންނާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް. އާދެ، ކުޑަވެސް ޝައްކެއް ނެތް. ސުވާލުގަ ތި ވިދާޅުވި ފަދައިން އާއްމު ރައްޔިތުން ވަރަށް ގިނައިން ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންނަށް ކޮރަޕްޝަނާ ގުޅުވައިގެން އިނގިލި ދިއްކޮށް ހަދާ. އެއީ ސަބަބުތަކެއް ނެތިއެއް ނޫން. ބައެއް ފައިސާވެރިން އެމީހުންނަށް ލިބިފައިވާ ފައިސާއާ ސިޔާސީ ބާރުގެ ބޭނުންކޮށްގެން މަޖިލިސް މެމްބަރުން ގަތުމަށްޓަކާ ބޮޑެތި އަދަދުތައް ހުށަހަޅާ، މަޖިލިސް މެމްބަރުން ގަނެފައިވެސް ވާތީ. މިއީ ރައްޔިތުން ދަންނަ އެހެންނަމަވެސް ބޮޑު ސިއްރެއް. އަޅުގަނޑު ދަންނަވާނީ ކޮރަޕްޝަން ނައްތާލުމަށްޓަކާ ހަމައެކަނި ހެދޭ ޤާނޫނުތަކަކުން މިކަން ހައްލު ކުރެވޭކަށް ނެތޭ. ހަމައެކަނި އަދުލު އިންސާފުގެ ނިޒާމު ބަދަލުކުރުމަކުން މިކަން ހައްލު ކުރެވޭކަށް ނެތޭ. މިފަދަ ކޮންމެ އިންސާނީ ދިރިއުޅުމާ ގުޅިފައި ހުރި ކޮންމެ ކަމެއްގެ ހައްލަކީ ހަގީގަތުގަ އޭގަ ދުރު ރާސްތާ ޕްލޭނަކާ ކުރު ޕްލޭނެއް އެކުލަވާލެވިގެން ނޫނީ ކަންތައްތައް ކުރެވޭނެ ގޮތުން. ތައުލީމީ ނިޒާމުގެ ތެރޭގަ މިކަމުގެ ބިރުވެރިކަމާ، މިކަމުގެ ގޯސްކަމާ، މިކަމުން ގައުމަށް ލިބޭނެ ގެއްލުމާ، މިފަދަ ހުރިހާ ކަމެއް އެބަ އަޅުގަނޑުމެން ދަސްކޮށްދޭން ޖެހޭ. މި ނިޒާމަށް އެބަ ދަރިވަރުން އަހުލުވެރި ކުރުވަން ޖެހޭ. މިފަދަ މަސައްކަތްތަކެއް ނުކޮށް، ދިވެހިންނަކީ ކޮރަޕްޝަނުން އެއްކިބާވެފައިވާ ނަޒާހަތްތެރި ދިރިއުޅުމެއް އުޅޭ ބައެއްކަމުގަ ނެހެދޭނެ. އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުގެ ވިސްނުމުގަ އޮތީ ކުރު ރާސްތާ ޕްލޭނަކާ އަދި ދިގު ރާސްތާ ޕްލޭނެއް ޤާނޫނުގެ ތެރެއިން އެކުލަވާލައިގެން ކޮރަޕްޝަން ނައްތާލުމަށްޓަކާ މަސައްކަތް ކުރުމޭ ހެޔޮ ބަދަލަކަށް. ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން ދެވަނަ ސެގްމެންޓްގެ ސުވާލުތައް ވެސް މި ނިމުނީ. ނިންމާލުމުގެ ކުރިން ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް ދޮޅު މިނެޓްގެ ފުރުސަތެއް އަރުވާނަން. ނިންމާލުމުގެ ކުރިން އެއްޗެއް ވިދާޅުވުމަށް އެންމެ ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް. އާދެ، ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އަޅުގަނޑުގެ އިދިކޮޅު ކެންޑިޑޭޓު ތަޞައްވަރެއް އޮތް ވާހަކަ ވިދާޅުވެއްޖެ. އަޅުގަނޑު ދަންނަވާނީ އެ ތަޞައްވަރެއް އޮތްނަމަ، ވޭތުވެދިޔަ މި 20 އަހަރު ހިންނަވަރުގެ ރައްޔިތުން ވާނީ އެ ތަޞައްވުރެއް ދެކެފައި. ހިންނަވަރު މިއަދު މިދެކޭ ހާލަތާ ހިންނަވަރު މިއަދު އޮތް ގޮތް އެއީ އެ ތަޞައްވުރުގެ އެއްބައެއް. ދެންމެ ވިދާޅުވެއްޖެ، ހިންނަވަރުގެ ޞިއްޙީ މަރުކަޒުގަ ތިއްބެވި ދެ ޑޮކްޓަރުންނާ 25 މުވައްޒަފުންނޭ، ހިންނަވަރުގެ އެތައް ޒުވާނުންނެއް ވަޒީފާ ނެތި އެބަ ތިއްބޭ، ކުޅޭނެ ދަނޑު އޮތީ މިހެންނޭ، ކުޅޭނެ ބަޔަކު ނެތޭ، އެތައް މައްސަލަތަކެއް ހިންނަވަރުގެ އެބަހުއްޓޭ. އަޅުގަނޑު ހިންނަވަރުގެ ރައްޔިތުންގެ ކައިރިއަށް ޒިޔާރަތް ކުރިން. ދަންނަވަންތޯ، ތަރައްޤީގެ ވާހަކަ ދެއްކީމަ އެމީހުންގެ ވިސްނުން ހުރި ހިސާބަކީ އަޅުގަނޑުމެންގެ މި ނެރުތޮށީގަ ޖަހާނެ ބައްތިއެއްވެސް ނެތޭ. އޮޑިވެރިންނަށް ފެން ފޯރުކޮށްދޭނެ ފެންހޮޅިއެއްހާ ހިސާބު ބަނދަރުގަވެސް ލިބޭކަށް ނެތޭ. ތެޔޮ ޕެޓްރޯލް ލިބޭކަށް ނެތޭ. އޭޓީއެމްއެއް ލިބޭކަށް ނެތޭ. ޒުވާނުންގެ މަރުކަޒު ހަލާކުވެގެން ގޮއްސިއޭ. ޕްރީ ސްކޫލް ހީވަނީ ގުދަނެއްހެނޭ. މީ 5000 މީހުންގެ އާބާދީއެއް އުޅޭ ރަށެއްގެ ވާހަކަ އިނގޭތޯ. މި ރައްޔިތުންގެ ވާހަކަ އަޅުގަނޑު އަޑުއަހައިފީމު. އެހެން އެ ތަޞައްވުރުން ކުރި ފައިދާއެއް އަޅުގަނޑަކަށް ހިއެއް ނުވޭ މިއަދު އޮތްހެނެއް. އެހެން ވީމާ، 20 އަހަރުގެ މާޒީއަށް އަޅުގަނޑުމެން ހިންނަވަރުގެ ޒުވާނުން ނޫނެކޭ ބުނަމުން އެދަނީ، ހިންނަވަރު ތަރައްޤީވުމަށްޓަކާ ފުރުޞަތު ދެއްވާށޭ. އާދެ، ސިޔާސީ ގޮތުން ތަފާތު ރިސާޗްތައް ހައްދަވާފަ ބޭފުޅުން ވިދާޅުވަނީ، އިންތިޚާބު ކުރެވޭ ވަޒީފާއެއްގަ އެކަކު މާގިނަ ދުވަހު ހުރުމުން އެ މުޖުތަމަޢަކަށް ނޭދެވޭ އެތައް އަސަރެއް ކުރަމުން ދާނެ ވާހަކަ. އެގޮތުން އެމީހެއްގެ ފައިސާވެރިކަމާ ސިޔާސީ ބާރުގެ ބޭނުންކޮށްގެން ރައްޔިތުން އަޅުވެތިކުރުމާ ދިމާލަށް މިސްރާބު ޖަހާފާނެ ކަމަށް. އެ މަންޒަރު ދުނިޔޭގެ އެތައް ސިޔާސީ މަސްރަޙަކުން ވަނީ ފެނިފަ، ހިންނަވަރުގެ މުޖުތަމަޢުން ވެސް ފެންނަމުން އެދަނީ އެކަންތައް. އަޅުގަނޑު އާދޭހާއެކު ދަންނަވާނީ، ހިންނަވަރު ތަރައްޤީވުމަށްޓަކާ ހިންނަވަރުގެ އާ ޚިޔާލުގެ ޒުވާނުންނަށް ފުރުޞަތު ދެއްވާށޭ، ތިހެން ނަހައްދަވާށޭ، ހިންނަވަރުގެ ޒުވާނުންނަށް ފުރުޞަތު ދެއްވާގެން މެނުވީ ހިންނަވަރު ތަރައްޤީއެއް ނުވާނެ. ފަހަރު ހެޔޮ ބަދަލަކަށް ކެނޑިޑޭޓުން. ޝުކްރިއްޔާ. އިބްރާހިމް މުޙައްމަދު ޞާލިޙް. އަޅުގަނޑު މި ތަމްސީލް ކުރަނީ 150,000 ދިވެހި ރައްޔިތުން ތާއީދުކުރާ ޕާޓީއަކަށް. އެ ޕާޓީގެ ސިޔާސަތުތަކާއެކީ އަޅުގަނޑު ނިކުމެ މިހުރީ. އެމްޑީޕީގެ ސަރުކާރުން އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން ހިންނަވަރުގެ ތަރައްގީއަށްޓަކާ ވަރަށް ގިނަ ކަންތައްތަކެއް ކޮށްދީފަ އޮންނާނެ. 28 ހެކްޓަރުގެ ބިމެއް އަޅުގަނޑުމެން އެޅީމު، ހިއްކީމު. ރާއްޖޭގަ ނެތްވަރުގެ ބަނދަރެއް މިހާރުވެސް އެއޮތީ ފެންނަން. ޒުވާނުން ފުޓްބޯޅަ ކުޅެން ދަނޑެއް ރަށުގަ އޮންނާނެ. ނަރުދަމާގެ ނިޒާމް ވަނީ ގާއިމް ކުރެވިފަ. ސްކޫލް އެއްދަންފަޅިއަށް ކިޔަވަން ވަނީ ބަދަލު ކުރެވިފަ. މިއަދު އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން ވާނެ އިތުރު އެތައް ކަމެއް ރާވާ. އަޅުގަނޑުމެން އަޅަން ނިންމި ރޯ ހައުސްތައް ވީ ކިހިނެއްތޯ؟ ބަޖެޓް ކުރެވި، އެގްރީމެންޓް ކުރެވިފަ ވާނެ. އެއަށް ވީ ގޮތެއް އަޅުގަނޑުމެން އޮޅުން ފިލުވަން އެބަޖެހޭ. އަޅުގަނޑުމެން ވާނެ ފެނުގެ ނިޒާމް ގާއިމް ކުރުމަށް ފައިސާ ހޯދާ ބަޖެޓް ކުރެވިފަ، 2012 ވަނަ އަހަރުގެ ބަޖެޓް. އެކަމަށް ވީ ގޮތެއް ނޭނގެ. އަޅުގަނޑު އެކަން އޮޅުން ފިލުވާ، އެކަން ޖަވާބުދާރީ ކުރުވަން އެބަޖެހޭ. އަޅުގަނޑުމެން ވާނެ ރަށުގަ ހުރި ސިއްހީ މަރުކަޒު ހޮސްޕިޓަލަކަށް ބަދަލު ކުރަން ޕްލޭން ކުރެވި ބަޖެޓް ކުރެވިފަ. އެއަށް ވީ ގޮތެއް އަޅުގަނޑުމެން ހޯދަން އެބަޖެހޭ. އަޅުގަނޑު ހިތުން މިކަންތައްތައް ކުރެވޭނީ އެމްޑީޕީއަށް މި ފުރުސަތު ލިބިގެން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ މެޖޯރިޓީއާއެކު ހިންނަވަރުގެ ތަރައްގީއަށްޓަކާ އަދިވެސް އިތުރު ކަންތައްތައް އަޅުގަނޑުމެން ކުރާނަން. އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން ދައުލަތުގެ ތިން ބާރު މިއަދު މިވަނީ އެކުވެފަ. ފަނޑިޔާރުގެއިން މިހާރު މިދަނީ ގާނޫނުތައް ހަދަމުން. ސަރުކާރުން މިއަދު މިވަނީ މަޖިލީހަށް ޖަވާބުދާރީ ނުވެ. އެހެންވީމާ، އަޅުގަނޑުމެން މަޖިލީހުގެ ތެރެއިން ގާނޫނުތަކަށް ގެންނަންޖެހޭ އިސްލާހުތައް ގެނަސް، ސަރުކާރު އެބައެއްގެ އިމުގެ ތެރެއިން އަޅުގަނޑުމެން ވައްދަން އެބަޖެހޭ. އެހެންކަމުން އަޅުގަނޑު ހިންނަވަރުގެ ރައްޔިތުންނަށް މި ގޮވާލަނީ. ޝުކްރިއްޔާ. އާދެ، މިހާ ހިސާބުން މި ބަހުސް މި ނިމުނީ. އަދިވެސް އެއްފަހަރު ބަހުސްގަ ބައިވެރިވެވަޑައިގެން ދެއްވީތީ ދެ ކެންޑިޑޭޓުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން މިއަދު 4 ޖަހާއިރު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނީ ނައިފަރު ދާއިރާގެ ބަހުސް. މި ދާއިރާގެ ބަހުސަށް ވެސް ތިބޭފުޅުން އިންތިޒާރު ކުރައްވާނެ ކަމުގެ އުއްމީދުގަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން މިހާ ހިސާބުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. މަޖިލިސް ބަހުސް 2014.